శతక సుధా పాఠం నేర్చుకుంటున్నాం కదమ్మా. శతక సుధా పాఠం నేర్చుకుంటున్నామా. ఎవరి యొక్క పద్యాలు నేర్చుకుంటున్నామమ్మా? ఎవరి యొక్క పద్యాలు? సుమతి శతకం, దాశరథి శతకం, నరసింహ శతకం. నరసింహ శతకం రుకేసరి కథ రెండు కూడా రాసింది ఎవరు? కాకుత్సం శేషప్ప కవి. వేమన శతకం. ఈ 4 శతకాలలో ఉన్నటువంటి పద్యాలు నేర్చుకున్నాం కదా. సుమతి శతక కర్త ఎవరు? బద్దెన. సుమతి శతక కర్త ఎవరు? బద్దెన. ఇందులో ఉన్న మొకటం ఏమిటి? సుమతి. ఇందులో ఉన్న మొకటం ఏంటి? సుమతి. దాశరథి శతక కర్త ఎవరు? కంచెర్ల గోపన్న. దశరథి శతక కర్త ఎవరు? కంచెర్ల గోపన్న. అందులో ఉన్న మొకటం ఏమిటి? దాశరథి కరుణాపయోనిధి. దాశరథి కరుణాపయోనిధి అనేటటువంటిది మొకటం అన్నమాట. నరసింహ శతకంలో 2 పాదాల మకుటం ఉంది. 2 పాదాల మకుటం ఉంది. ఏంటది? భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. ఈ 2 వాక్యాలు కూడా మకుటం అట. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర అనేది నరసింహ శతకంలో ఉన్నటువంటి మకుటం. నృకేసరి శతకంలో ధర్మపురి నృకేసరి అనేది మకుటం. ధర్మపురి నృకేసరి అనేటటువంటిది మకుటం అన్నమాట. వేమన శతకంలో వేమ ఒకటి, విశ్వదాభిరామ వినురవేమ అనేటటువంటి 2 కూడా మకుటాలు అన్నమాట. ఓకే. సుమతి శతకంలో ఇచ్చినటువంటి పద్యం ఏంటమ్మా? ఆకున్న కూడే అమృతము తాకొంకనిచ్చువాడే దాత దరిత్రేన్ సోకూర్చువాడే మనుషుడు తేకువ గలవాడే వంశ తిలకుడు సుమతి. బాగా ఆకలి వేసినప్పుడు తిన్నటువంటి అన్నమే ఎలా అనిపిస్తుందట? అమృతం లాగా అనిపిస్తుందంట. రుచితో సంబంధం లేదంతా టేస్టీగా ఉంటుందన్నమాట. తాకుంకనిచ్చువాడే దాత దరిద్రుని. భూమి పేద ఎవరు ఏది అడిగినా దాచిపోకుండా ఇచ్చేటటువంటి వాడే నిజమైనటువంటి దాత. సోకూర్చువాడే మనుషుడు అంటే కష్టాలు వచ్చినప్పుడు ఓర్చుకునేటటువంటి వాడే నిజమైనటువంటి మనిషి. తేకువ గలవాడే వంశ తిలకుడు సుమతి. సుమతి అంటే మంచి బుద్ధిమంతుడా. తేకువ ధైర్యం కలిగినటువంటి వాడే వంశానికి వన్నీ తీసుకువస్తాడు అని చెప్పి సుమతి శతకంలో బద్దెన గారు చెప్పినటువంటిది. నెక్స్ట్ దాశరథి శతకం రచించింది కంచెర్ల గోపన్న. దాశరథి కరుణాపయోనిధి అనేది మకుటం. వనకరి చిక్కెమైన సకు వాచవికి చెడిపోయే మీను తా వినికి జిక్కె జిల్వా కనువేదురు చెందునులేళ్ళు తావినో వనికి నశించెదేటి తరమా ఇరుమూటిని గెల్వా నైదు సాధనముల నీవెగావదగు దాశరథి కరుణాపయోనిధి. దాశరథి దశరథుని పుత్రుడా, ఓ శ్రీరామచంద్రుడా, కరుణాపయోనిధి జాలి దయాలో సముద్రం అంతటి వాడా. వనకరి అంటే ఏనుగు. ఏనుగు తన మీది దురదను పోగొట్టుకోవడానికి చిక్కిపోతుంది. ముళ్ళకంచిల్లోనో వాటిల్లోనో వెళ్ళిపోతుంది అనమాట. వాచవికిం చెడిపోయే మీను తన నోటి రుచికి ఆశింపబడి చేప గాలానికి చిక్కిపోతుంది. వానపాము ఎరడానికి చిక్కిపోతుందా లేదా? తా వెనికి చిక్కి జిల్వ పాము సౌండ్కి శబ్దానికి అలా సౌండ్ చేయను కానీ ఆటోమేటిక్ గా వచ్చి పాము నడుపుట్లో ఇరుక్కుపోతుంది అన్నమాట. కనువేదురు చెందును లేడు. పూల తోట కనిపిస్తే చాలు మైమరిచిపోయి అందులోకి వెళ్ళిపోతాయి లేళ్ళు. అక్కడ అలా బందీ అయిపోతూ ఉంటాయి. మరి తేనెటీగలు తేనెకి ఆశపడి ఒక్కొక్కసారి ముళ్ళ లాంటి పువ్వుల్లో కూడా అందులో ఇరుక్కుపోతూ ఉంటాయి కొన్ని తేనెటీగలు అనమాట, కొన్ని పుష్పాలలో. ఇలా జంతువులు పక్షులు ఒక్కొక్క ఇంద్రియ చాపల్యం చేత, ఇంద్రియాలు అంటే సెన్సార్ గన్స్ అని చెప్పాను కదా, వాళ్ళలో ఉన్నటువంటి ఒక్క ఇంద్రియ చపలత్వం చేతే వాళ్ళు అలా ప్రాబ్లమ్స్ ఫేస్ చేస్తుంటే అన్ని ఇంద్రియాలు చాపల్యం అన్ని కూడా నాకు ఆకర్షింపబడేటటువంటివి. వీటి నుంచి నేను ఎలా తట్టుకోగలను, దానికి ధైర్యాన్ని నువ్వే చూపించు అని చెప్పేసి కవి అడుగుతూ ఉన్నాడనమాట. నెక్స్ట్ నరసింహస్వామి శతకం. నరసింహ శతకం కాకుత్సం శేషప్ప కవి. దూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురితదీర ముకటం. భూషణ వికాస అలంకారాలతో శోభించేటటువంటి వాడా, శ్రీధర్మపుర నివాస శ్రీధర్మపురంలో నివసించేవాడా, దుష్ట సంహార చెడ్డవాళ్ళని శిక్షించేటటువంటి వాడా నరసింహస్వామి, దురిత దూర పాపాలను పోగొట్టేటటువంటి వాడా. లోకమంతెవ్వడైన లోభిమానవుడున్న భిక్షమర్తికి చేత పెట్టలేడు
తాను పెట్టకయున్న తగువు పుట్టదు గాని ఎరుల పుట్టక చూచి ఓర్వలేడు. దాత దగ్గర చేరి తన ముల్లే పోయినట్లు జిహ్వతో చాడీలు చెప్పుచుండు. ఫలము విఘ్నం పైన పలు సంతసమునందు మేలు కలిగిన చాలా మిడుకుచుండు. శ్రీరమానాథ, ఇటువంటి క్రూరునకు భిక్షకుల్ శత్రువు అని పేరు పెట్టవచ్చు. ఏం చెప్తున్నాడు? పిసినారి గురించి చెప్పినటువంటి పద్యం అన్నమాట. లోకములో ఎవరైనా లోబి పిసినారి ఉంటే కనుక ఎవరైనా భిక్షానికి వస్తే చస్తే పెట్టడు. భిక్ష అనేది పెట్టడు అనమాట. తాను పెట్టకపోయినా పర్లేదు, ఇంకొకరు పెడుతుంటే చూసి అస్సలు తట్టుకోలేడు. ఎవరైతే దానం చేస్తానికి సిద్ధంగా ఉంటారో వారి దగ్గరికి వెళ్ళి లేనిపోని మాటలు చెప్పి చాడీలు చెప్పి ఆ దానాన్ని ఆపడానికి ప్రయత్నిస్తాడనమాట. అలా చేస్తే దానం ఆపేస్తే హ్యాపీగా ఫీల్ అవుతాడు, లేకపోతే తిట్టుకుంటూ ఉంటాడనమాట. ఇలాంటి వాడిని ఏమనాలి? భిక్షకుల శత్రువు అని చెప్పేసి అనాలి అని చెప్పేసి నరసింహ శతకంలో కాకుచ్చ శేషప్ప కవి చెప్పినటువంటిది. ఈయన ఇంకొకటి ఏంటి? నృకేశ్వర శతకం. నృకేశ్వర శతకంలో ఏం చెప్పాడు? ధర్మపురంలో ఉన్నటువంటి నరసింహస్వామి, ఏనుగు గోవ చూచి ధ్వనులెత్తుచు కుక్కలు కూయసాగుచో దాని మనసు కోపపడి దందడి వానిని వెంబడించునే. మానవులందు సజ్జనుడు మత్తులో కొందరు వేలి చేయుచో ఆ నరుడల్గి వాండ్ర బదులాడనే. ధర్మపురి నృకేసరి. ఏం చెప్తున్నాడు? ఏనుగు పోవటం చూసి కుక్కలు పోట్లాడుతూ ఉంటాయా? అట్లా పోట్లాడవు కదా కుక్కలు అరుస్తూ ఉంటాయి కదా. అరుస్తూ ఉంటే దాని మనసు కోపం వచ్చేసి వెనక్కి తిరిగి కుక్కలు తరుగుతుందా? అలా చెయ్యదన్నమాట. అలాగే మనుషులందు మంచి మనుషులు ఉంటారు కదా, వాళ్ళు చెడ్డవాళ్ళు కొంతమంది ఏడిపిస్తూ ఉంటే వెనక్కి తిరిగి వాళ్ళతో పోట్లాట అనేది పెట్టుకోరు అనమాట. మాట్లాడకుండా అనుకొని అని వదిలేసి వెళ్ళిపోతారు అని చెప్పేసి చెప్తూ ఉన్నాడు అనమాట. ఇక వేమన శతకంలో వేమ అనేటటువంటిది మొకటం అమ్మ. ఈ పద్యంలో అసలు మామూలుగా మనకు తెలిసినప్పటి నుంచి నేర్చుకున్నటువంటి పద్యాల్లో వేమన శతకంలో ఏమొకటి ఉంటుంది? విశ్వదాభిరామ వినురవేమ. తన మది కపటము కలిగిన తన వలనే కపటముండు తగ జీవులకోన్. తన మది కపటము విడిచిన తనకెవ్వడు కపటి లేడు ధరలో వేమ. ఇది రచించింది ఎవరు? వేమన శతకంలోనిది. తన మనసులో కపటపు ఆలోచన అంటే మోసపూరిత ఆలోచనలు ఉంటే కనుక ఎదుటి వాళ్ళందరూ కూడా మోసాలు చేసేవారిలాగానే కనిపిస్తారు. తన మనసులో మంచి ఆలోచనలు ఉంటే ఎదుటి వాళ్ళు కూడా మంచి వాళ్ళలాగానే కనిపిస్తారు అని చెప్పి వేమన గారు చెప్పినటువంటిది. ఇది నిన్నటి వరకు చెప్పినటువంటి క్లాసులో. ఇంక ఈరోజు నెక్స్ట్ రావికంటి రామయ్య గుప్త రచించినటువంటి నగ్న సత్యాలు శతకం చూడండి. అందులో ముందు రావికంటి రామయ్య గుప్త గురించి తెలుసుకుందాం. ఈయన జూన్ 17, 1936లో జన్మించాడమ్మా. అలాగే మార్చి 30, 2009లో మన చనిపోయాడు. కవిరత్న ఈయన బిరుదు. ఈయన పెద్దపల్లి జిల్లాలోని మంథనికి చెందినవాడు. గౌతమేశ్వర శతకం, గీతామృతం, వరద గోదావరి ఈయన రచనలు. వర కవిగా, మంత్రకూట వేమనగా ఈయన చాలా ప్రసిద్ధి పొందాడట. ఈయన బిరుదేంటి? రావికంటి వారి బిరుదేంటి? కవిరత్న. ఈయన ఎక్కడ జన్మించాడంటమ్మా? పెద్దపల్లి జిల్లా మంథిని గ్రామానికి చెందినటువంటి. ఈయన ఇంకేమేమి రచించాడు? గౌతమేశ్వర శతకం, గీతామృతం, వరద గోదావరి అనేటువంటివి. ఈయనకి ఏముందట? ఏమని పిలిచేవాళ్ళట? అందరూ కూడా వరకవి అని పిలిచేవాళ్ళట. మంత్రకూట వేమనగా కూడా ఈయన ఆ ప్రదేశంలో వేమన కింద ప్రసిద్ధి పొందినటువంటి వాడనమాట. ఇంతకీ ఈయన ఏం రాశాడో చూద్దాం. ధనమదమ్ము చేత దానవుండైపోయి పేదవాడు పడేడు బాధ కనుక కష్టపెట్టు వారు కలకాల ముందురా. కళ్ళ కాదు రావికంటి మాట. కళ్ళ కాదు రావికంటి మాట అనేది ఈ మకుటం అనమాట. ధనమదమ్ము చేత, నా దగ్గర డబ్బు బాగా ఉంది అని చెప్పేసని ఆ పొగరుతో దానవుండైపోయి, రాక్షసుడైపోయి, దానవుడు అంటే ఎవరు? రాక్షసుడైపోయి పేదవాడు పడేడు బాధ కనుక, పేదవాళ్ళు పడే కష్టాన్ని గ్రహించలేక కష్టపెట్టువారు వాళ్ళని, పేదవాళ్ళని అనేక రకాల బాధలు పెట్టేటటువంటి వాళ్ళు కలకాల ముందురా. డబ్బు ఉంది కదా అని ఎన్ని సంవత్సరాలు బతుకగలుగుతారా? ఏదో ఒక రోజు చనిపోవాల్సిందే కదా. చనిపోయేటప్పుడు ఆ డబ్బుని ఏమైనా మూట కట్టుకెళ్తారా? కట్టుకెళ్ళరు కదా. కళ్ళ కాదు రావికంట, నేను చెప్పే మాట అబద్ధం కాదు అని చెప్పేసి చెప్తున్నటువంటి పద్యం అన్నమాట. ఓకేనే? వన్స్ అగైన్ రిపీట్ ద పోయం. ధనమదమ్ము చేత దానముండైపోయి పేదవాడు పడెడు బాధ కనుక
కష్టపెట్టువారు కలకాలముందురా కళ్ళ కాదు రావి కంటి మాట. భావం చూడండి. ధనబలంతో రాక్షసులుగా మారి పేదవారు బాధపడుతున్నా లెక్క చేయక వారిని కష్టాలు పాలు చేసే మానవులు కలకాలం నిలవరు కదా, ఇది నిజము అని చెప్పేసి కవి గారి యొక్క భావనట. నెక్స్ట్ ఎవరి శతకం? శ్రీనివాస బొమ్మల శతకం. శ్రీ శ్రీనివాస బొమ్మల శతకం రచించినటువంటి కవి ఆడెపు చంద్రమౌళి. ఆయన గురించి చూడండి. ఆయన శ్రీనివాస బొమ్మల శతక కవి ఎవరు? ఆడెపు చంద్రమౌళి. ఈయన ఏప్రిల్ 7, 1939లో జన్మించారమ్మా. సెప్టెంబర్ 28, 2009లో ఈయన చనిపోయారు. వరంగల్ అర్బన్ జిల్లా రంగసాయిపేట గ్రామానికి చెందిన ఈయన బిరుదు కవి శశాంక. వేములవాడ రాజరాజేశ్వర శతకం, రామాయణ రమణీయం రచించాడు. సరళమైన భాషలో అందరికీ అర్థమయ్యే శైలిలో పద్యాలు రాయడం ఇది ప్రత్యేకత. ఎక్కడ జన్మించాడంట మీనా? వరంగల్ అర్బన్ జిల్లా రంగసాయిపేట గ్రామంలో జన్మించాడట. ఈయన బిరుదు ఏంటి? ఎవరిది? చంద్రమౌళి గారి బిరుదు ఏంటమ్మా? కవి శశాంక. ఏం బిరుదు? కవి శశాంక. వేములవాడ రాజరాజేశ్వర శతకం, రామాయణ రమణీయం అనేటువంటి కావ్యాలు ఈయన రచించాడట. సరళమైన భాషలో అంటే అందరికీ తేలికగా అర్థమయ్యేటటువంటి భాషలో, అర్థమయ్యే శైలిలో పద్యాలు రాయడం ఈయన యొక్క ప్రత్యేకత. ఇంతకీ ఈయన రాసిన పద్యం మనకి ఏమిచ్చారో చూద్దామా? సత్పురుషుల మైత్రి సలుపగా మనసిమ్ము కమలనయనా నిన్ను కాంచనిమ్ము విశ్వశాంతి కోరి విజ్ఞానమే ఇమ్ము చిద్విలాస భాష శ్రీనివాస. చిద్విలాస భాష జ్ఞాన విలాసం చేత భాషించేటటువంటి వాడా శ్రీనివాస ఓ వెంకటేశ్వర స్వామి. ఇది మొకటం అన్నమాట. సత్పురుషుల మైత్రి. సత్పురుషులు అంటే ఎవరమ్మా? మంచివారు. మంచివారితో స్నేహం చేసేటట్లుగా నాకు సహాయం చెయ్యి, వాళ్ళతోనే స్నేహం చేసేటట్లుగా నాకు అవకాశం ఇవ్వు. కమలనయ్యనా, కమలం వంటి తామర పువ్వులు వంటి కన్నుల కాడా నిన్ను కాంచనము, ఆ కన్నులతో నిన్ను కళ్ళారా చూడనివ్వు. విశ్వశాంతి. విశ్వశాంతి కోరు విజ్ఞానమే ఇమ్ము, అందరికీ మంచి జరగాలి అని చెప్పేసని, ఇవ్వాలి అని చెప్పేసి చెప్తూ ఉన్నాడు అనమాట. నెక్స్ట్, జ్ఞానం చేత విలాసం చేత భాషించేటటువంటి వాడా శ్రీనివాస, నన్ను మంచి వారితో స్నేహం చేసేటట్లుగా ఉండనియ్యి. తామర పువ్వుల వంటి కన్నులు కలవాడా, ఆ కళ్ళతో నిన్ను కళ్ళారా చూసేటట్లుగా నన్ను ఉండను. అలాగే అందరూ మంచిగా ఉండాలి అని కోరుకునే విజ్ఞానాన్ని నాకు ప్రసాదించు అని చెప్పేసి చెప్తూ ఉన్నాడనమాట. చూడండి భావం చూడండి. ఓ శ్రీనివాస, జ్ఞాన విలాసం చేత ప్రకాశించేవాడా, మంచి వారితో స్నేహం చేసే మనసును ఇవ్వు. కమలాల వంటి కన్నుల కలవాడా, నిన్ను కన్నులారా చూడనివ్వు. ప్రపంచ శాంతిని కోరే విజ్ఞానాన్ని ఇవ్వు అని చెప్పేసి చెబుతూ ఉన్నాడనమాట. ఇక ఈ లెసన్ లో లాస్ట్ పోయం ఏంటమ్మా? యాదగిరి లక్ష్మీ నరసింహ శతకం. శ్రీ యాదగిరి లక్ష్మీ నరసింహ. యాదగిరి గుట్ట వెళ్ళారా అందరూ? తెలుసారా? అంత కొత్తగా మార్పులు వస్తున్నాయి కదా. దీన్ని రచించినటువంటి కవి ఎవరు? శ్రీ ధూపాటి సంపత్ కుమారాచార్య. ధూపాటి సంపత్ కుమారాచార్య. ఈయన 20వ శతాబ్దానికి చెందినటువంటి కవి అంటమ్మా. ఖమ్మం జిల్లాకు చెందిన ఈయన యాదగిరివాస నృసింహ రమావిభో ప్రభో అనే మకుటంతో చక్కని పద్యాలు రాశాడు. ఈయన దాంట్లో మకుటం ఏంటి? యాదగిరివాస, యాదగిరిలో నివసించేటటువంటి వాడా నృసింహ, నరసింహస్వామి, రమావిభో లక్ష్మీ దేవికి ప్రభు భర్త అయినటువంటి వాడా ఓ ప్రభో అనే మకుటంతో పద్యాలు రాశాడట. ఇవన్నీ భక్తితో పాటు నైతిక విలువలను కూడా పెంపొందిస్తాయి. దేవుడి పైన భక్తి కనిపిస్తుంది, మోరల్ వాల్యూస్ కూడా దాంట్లో ఉంటాయన్నమాట. జననియు జన్మభూమియును స్వర్గము కన్న ఘనములన్న సూక్తిని వెలయింప సత్యమని దివ్య పురా విభవైక నవ్య దీప్తిని కలిగింప మాతృ పదపీటి శిరంపు త్యజించి తెంపు నీ వనిసము గూర్పు యాదగిరివాస నృసింహ రమావిభో ప్రభో. జననియు అంటే తల్లిని, జన్మభూమియు మాతృదేశాన్ని, స్వర్గము కన్న గణములను స్వర్గం కంటే గొప్పవి అని చెప్పేసని అనుకో సూక్తిని వెలయింప సత్యం, ఇదే సత్యం అని చెప్పేసని దివ్య పురా విభవైక
అంటే దివ్యమైనటువంటి ప్రాచీన వైభవాన్ని, ఒకప్పుడు దేవభూమి అంటారు భారతదేశాన్ని, దేవతలు తిరిగేటటువంటి భూమి అని చెప్పేటటువంటి వాళ్ళు. మనకు పాత వైభవం అంత పర్ఫెక్ట్ గా ఉండేదన్నమాట. నవ్యతి కాంతులతో కలిగింప, మళ్ళీ ఆ కొత్త నూతన కాంతులతో వెలిగించేటట్లుగా మాతృ పదపీఠి శిరంపు త్యజించు, అంటే మా తల్లి పాదపీఠం మీద దేశం కోసం, తల్లి కోసం ప్రాణాలు అర్పించేటటువంటి ధైర్యాన్ని, తెంపు సాహసాన్ని నీవనిసము, నువ్వు ఎల్లప్పుడూ కూడా, అనిసము అంటే ఎల్లప్పుడూ కూడా, కూర్పు నాకు ప్రసాదించు అని చెప్పేసి చెప్తున్నాం. ఈ లోకంలో కన్న తల్లి జన్మభూమి స్వర్గం కంటే సమానం అని చెప్పారనమాట. అలాంటి భూమి పైన ఈ సూక్తి ఎప్పుడు కూడా వెలుగుతూ ఉండాలి. అలాగే మన దివ్యమైన ప్రాచీన వైభవాన్ని కలిగించి నూతన కాంతులు ప్రకాశించేటటువంటి ఈ మాతృభూమి పైన ఆ మాతృభూమి కోసం మన ప్రాణాలను వదిలేటటువంటి సాహసాన్ని నాకు ఎల్లప్పుడూ కూడా ప్రసాదించు అని చెప్పేసి కవి చెప్తూ ఉన్నాడు. ఒకసారి భావం చూడండి అమ్మా. యాదగిరివాస నరసింహ, లక్ష్మీదేవికి భర్త అయిన వాడా ప్రభో, జన్మనిచ్చిన తల్లి జన్మభూమి స్వర్గం కంటే మిన్న. ఈ సూక్తిని నిజమని చెప్పడానికి, దివ్యమైన ప్రాచీన వైభవాన్ని నూతన కాంతులతో నిరంతరం వెలిగించడానికి తల్లి పాదపీఠ మీద తల ఉంచి ప్రాణాలు విడిచే తెగువను నాకు ప్రసాదించు అని చెప్తున్నాడు అనమాట. జన్మనిచ్చిన తల్లి, జన్మభూమి రెండు కూడా స్వర్గం కంటే మిన్నా. ఈ సూక్తిని నిజమని చెప్పడానికి ఏం చేయాలట? అలాగే మన ప్రాచీన వైభవాన్ని నూతన కాంతులతో నిరంతరం వెలిగించడానికి ఈ పాదపీఠం మీద తల ఉంచి ప్రాణాలు ఇచ్చేటటువంటి సాహసాన్ని నాకు ఇవ్వు. ఇది యాక్చువల్గా ఎవరికి సంబంధించింది అయి ఉంటుంది? మిలిటరీ వాళ్ళకి సంబంధించినటువంటిది అనుకోవచ్చు కదా. అనుకోవచ్చా? వాళ్ళు ఎలాగే చేస్తారు కదా వర్క్, అవునా కదా? సరే, ఇక మీరు రేపు రాయాల్సినటువంటి హోంవర్క్ ఏంటమ్మా? లాస్ట్ 3 పోయమ్స్, పద్యాలు భావాలు. పద్యాలు భావాలు, నేను కౌపరిచయాలు రాయమనట్లేదు, లాస్ట్వి పద్యాలు భావాలు. ఏంటవి? ధనమదమ్ము చేత దానముండైపోయి పేదవాడి పడెడు బాధ కనుక కష్టపెట్టు వారు కలకాల ముందురా కళ్ళ కాదు రావి కట్టి మాట. ఈ పద్యము భావము. అలాగే సత్పురుషుల మైత్రి సలపుగా మనసిమ్ము, కమలనయ్యన నిన్ను కాంచనిమ్ము, విశ్వశాంతి కోరి విజ్ఞానమే ఇమ్ము, చిద్విలాస భాష శ్రీనివాస. ఈ పద్యము భావము. జననియు జన్మభూమియును స్వర్గము కన్నా ఘనమ్ములన్న సూక్తిని వెలయింప సత్యమని, దివ్య పురావిభవైక నవ్యదీప్తిని కలిగింప మాతృ పదపీటి శిరంపు త్యజించు తెంపు నీ వనిసము గూర్చు. యాదగిరివాస నృసింహ రమా విభో ప్రభో. ఈ పద్యము భావం. ఈ 3 పద్యాలు భావాలు నాకు రాసి హోంవర్క్ పంపించండి. ఓకేనమ్మా? అస్సలు హోంవర్క్ పంపించట్లేదు, మీకు ఉందేలే, ఉండండి పెళ్ళి.